2050 నాటికి 100 కోట్ల మందికి చెవుడు వచ్చే అవకాశాలు ఉన్నాయని వరల్డ్ హెల్త్ ఆర్గనైజేషన్ తెలియజేస్తుంది, అనుమానాలు వ్యక్తం చేస్తుందని ఇక్కడ ఒక న్యూస్ మనం చూస్తున్నాం. ఎందుకు అని అన్ని గమనిస్తే ఇయర్ ఫోన్లు, స్పీకర్లు, భారీ శబ్దాల కారణంగా కోట్ల మంది వినికిడి శక్తి కోల్పోనున్నారు అని ప్రపంచ ఆరోగ్య సంస్థ ఆందోళన వ్యక్తం చేస్తుంది. ఈ మేరకు ఓ నివేదిక విడుదల చేసింది. ప్రస్తుతం 12 ఏళ్ల నుంచి 35 ఏళ్ల మధ్య వయసున్న వారిలో 100 కోట్ల మందికి 2050 నాటికి వినికిడి లోపాలు తలెత్తుతాయని అందులో స్పష్టం చేసింది. భారీ శబ్దాల కారణంగా శాశ్వతంగా వినికిడి కోల్పోతే దానికి పూర్తి చికిత్స లేదు అని వైద్యులు హెచ్చరిస్తూ ఉన్నారు. మరి వీళ్ళు ఎలా రీసెర్చ్ చేస్తారో ఏంటో, కానీ ఇటువంటి ప్రాబ్లం వస్తే ఏం చేయాలో ఏంటో.